감기 걸렸을 때 기침 소리 내기 미안해서 참아야지 하는 분들 있죠. 그런데 기침을 참는 게 몸에 좋을까요? 기침은 참으면 안 됩니다. 기침은 단순한 증상이 아니라 우리 몸이 호흡기를 지키는 방어 반응이에요. 바이러스, 점액, 먼지 같은 이물질이 기관지에 들어오면 몸이 스스로 밖으로 밀어내려는 반사작용이죠. 그래서 기침을 억지로 참으면 기관지 속 점액이나 바이러스가 쌓이면서 염증이 악화될 수 있어요. 특히 감기에서 폐렴으로 번질 위험도 높아집니다. 그렇다고 너무 과도한 기침도 문제예요. 기침이 너무 잦으면 기관지 자극, 가슴 통증, 목 통증, 심하면 기침성 두통까지 생길 수 있거든요. 그럴 땐 기침을 완전히 참는 게 아니라 완화해주는 게 핵심. 물을 자주 마시고 따뜻한 수증기나 가습기, 꿀물, 생강차가 도움이 됩니다. 결론. 기침은 참지 말고 완화하라. 기침은 몸이 이물질 나가라 하고 보내는 신호예요. 기침은 참는 게 예의가 아니라 몸의 SOS에 귀 기울이는 예의입니다. 좋아요와 구독은 제작에 큰 힘이 됩니다. 감사합니다.